119 ޓީމު، 289 މެޗު، އަތޮޅު ބުރު، ޒޯން ބުރު، އަދި ފައިނަލް ބުރު. މިހާ ހިސާބުން އެއްވެސް ސުވާލެއް ނެތި ޔަގީންވާ ކަމަކީ، މީ އެންމެ ބޮޑު މުބާރާތްކަން، ރާއްޖޭގަ ބޭއްވޭ އެންމެ ވާދަވެރި މުބާރާތްކަން، ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް. އަދި މިއަހަރުގެ މުބާރާތަށް ބަލާކަމަށް ވާނަމަ، ހިޔުންޑާއި ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް. މިއަހަރުގެ ހަމައެކަނި ހިސާބު މިހިރަ އަކުރުތަކަށް އެކަނި ބަލާލާއިރު، ޔަގީން ކުރެވޭ ކަމަކީ، މީ ރާއްޖޭގެ އެންމެ ގިނަ ބައެއްގެ ޝާމިލުވުން އޮތް އެންމެ ވާދަވެރި، އެންމެ ބޮޑު މުބާރާތްކަން. 1700އެއްހާ ކުޅުންތެރިން މި މުބާރާތުގަ ހަމައެކަނި ޓީމްތަކުގެ ކުޅުންތެރިންގެ ގޮތުގަ، އޮފިޝަލުން ނުހިމެނޭ ހަމައެކަނި ކުޅުންތެރިންނަށް އެކަނި ބެލިކަމުގަ ވީނަމަވެސް، މި މުބާރާތުގަ މި މެޗްތަކުން ފެނިގެންދޭ މުޅި ރާއްޖެ ޝާމިލުވާ މުބާރާތެއް. ސުވާލަކީ، މިވަރުގެ ވަރުގަދަ ބޮޑު މުބާރާތެއް ކުރިއަށް ދާއިރުގަ މި މުބާރާތަށް އިންސާފު ކުރުމަށް ރެފްރީން، ކިހާ ރެފްރީންނެއް މި މުބާރާތަށް އިންސާފު ކުރުމުގަ ހަރަކާތްތެރިވޭތޯ؟ އެވަރަށް ރާއްޖޭގެ ރެފްރީން އެބަ ތިބިތޯ؟ ރެފްރީންގެ ކެޕޭސިޓީ ނުވަތަ އެމީހުންގެ ގާބިލްކަމާ ދޭތެރޭގަ ކިހާ ސުވާލު އުފެއްދަން ޖާގަ ލިބިގެންދޭތޯ؟ ދެން މި މުބާރާތުގަ 70އަށްވުރެ ގިނަ ރެފްރީން އެބަ އިންސާފު ކުރޭ. ފާހަގަކޮށްލަން އޭގެ ތެރޭގަ ގޯލްޑަން ފެށުނީންސުރެން ކޮންމެ އަހަރަކު މުބާރާތަށް އިންސާފު ކުރަމުން އަންނަ ތަޖުރިބާކާރު ރެފްރީން އެބަ ހިމެނޭ. އަދި ހަމައެއާއެކީގަ ކޮންމެ އަހަރެއްގެ މުބާރާތަށް ވެސް އެ މުބާރާތަކަށް އަލަށް ހަމަ ރެފްރީން އިތުރުވަމުން އަންނަ އައުން ވެސް ފާހަގަކޮށްލޭ. އެގޮތުން މިއަހަރުގެ މުބާރާތުގައި ވެސް ހަމަ މީގެ ކުރިން މި ގޯލްޑަންގެ މުބާރާތްތަކުން ނުފެންނަ ރެފްރީން ތަޖުރިބާއާ އެކީގަ އެހެން މުބާރާތްތަކުން އިންސާފު ކުރަމުން އައިސް ގޯލްޑަނުން ފުރުސަތު ހޯދާފައިކަން ފާހަގަކޮށްލަން. މީގަ އެންމެ މުހިއްމު ކަމަކީ، ވަރަށް ބޮޑު ހޭދައެއްކޮށްގެން ޓީމްތަކުން ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން މުބާރާތަށް ކުރިމަތިލާއިރުގަ، ރެފްރީން ވެސް މި މުބާރާތަށް އިންސާފު ކުރުމަށްޓަކާ، ރަނގަޅު ނިޔާ އިއްވުމަށްޓަކާ، ނޫނިއްޔާ ރަނގަޅަށް މެޗް ގެންދިޔުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވާ ތައްޔާރުވުން. ފެށޭ ހިސާބަށް ބަލާއިރުގަ، މި މުބާރާތަށް އިއުލާން ކުރާއިރުގަ، ރެފްރީންނަށް ވަކި ހާއްސަ ތަމްރީނުތަކެއް ގޯލްޑަން ފުޓްސަލް އެސޯސިއޭޝަނުން އެބަދޭ. ރެފްރީންގެ ފިޓްނަސް އެބަ ޗެކް ކުރެވޭ. ރެފްރީން ރިފްރެޝް ކުރުމަށްޓަކާ، ރެފްރީކަން ކުރަމުން އަންނަ ރެފްރީން ވެސް ރިފްރެޝް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭ. ގޯލްޑަން ފުޓްސަލް އެސޯސިއޭޝަންގެ ރައީސް ރިލްވާން މޫސާ ދޭ ޔަގީންކަމަކީ، މުބާރާތް ފެންވަރު ރަނގަޅު މުބާރާތެއް ގޮތުގަ ގެންދިޔުމަށްޓަކާ، ރަނގަޅު ރެފްރީ މުބާރާތަށް ގެނައުމަށްޓަކާ، އެ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް، ހުރިހާ މަރުހަލާތަކެއް ފުރިހަމަ ކުރާނެކަން. ޖުމްލަކޮށް ބުނާކަމަށް ވާނަމަ، އެންމެ ޓޮޕް ރަނގަޅު ރެފްރީ މި މުބާރާތުގަ އިންސާފު ކުރާނެ ކަމުގެ ޔަގީންކަން އެބަ ލިބިގެންދޭ. އަދި މި މުބާރާތަށް ތައްޔާރުވުމުގެ ކުރިން އަޅުގަނޑުމެން ހަމަ ރެފްރީން ރިފްރެޝާއަށް އެ ވަރަށް މުހިއްމު ކަމެއް ދީގެން އަޅުގަނޑުމެން ކުރާ ކަމެއް. ދެން ކުރިން އަހަރުތަކުގައި އަޅުގަނޑުމެން ރިފްރެޝާއަށް ހަރަކާތްތައް ހިންގާފަވާނެ. ދެން މިއަހަރުގެ މުބާރާތް ފެށުމުގެ 2 މަސް ދުވަސް ކުރިން އަޅުގަނޑުމެން ރެފްރީން ރިފްރެޝާ ކުރުމުގެ މަސައްކަތް ފައްޓާފި. ދެން އެގޮތުން މި އެދިޔަ ޓްރޭނިންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ މި ވީޑިއޯ ސަޕޯޓްގެ ރިފްރެޝާއަށް ބޭނުންވާ ބައެއް މައުލޫމާތަށް ވެސް ހަމަ ރެފްރީންނަށް އުގަންނާ ދެމުން ދިޔަ. ދެން އެ މިއަށް ހަމަ ޔަގީނުންވެސް މުބާރާތް ފެށިގެން މިހާ ހިސާބަށް އައިރުގަ ވަރަށް ރަނގަޅަށް ހަގީގަތުގަ ވީޑިއޯ ސަޕޯޓާ އަދި މުބާރާތް މިހާ ހިސާބަށް އައިރުގަ ރެފްރީންގެ ޑިސިޝަންތައް ވެސް މިދަނީ އަހަރަކަށްވުރެ އަހަރަށް ރަނގަޅުވަމުން. އެހެން އުއްމީދު ކުރެވެނީ ހަމަ މިއަހަރަށްވުރެ ރަނގަޅަށް އަންނަ އަހަރު ރެފްރީންގެ މި ޕަރފޯމަންސް ފެނިގެން ދާނެ ކަމަށް. ދެން އޮތް ސުވާލަކީ، މުބާރާތަށް މިއަންނަ ރެފްރީން ކިހާވަރަކަށް އެމީހުން އަމިއްލައަށް މި މުބާރާތަށް ތައްޔާރުވޭތޯ؟ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ރެފްރީން ވަގުތު ހޯދާގެން، ވަގުތު ހުސްކޮށްގެން މި މުބާރާތަށް ހަމަ މުޅި އަހަރުގެ ޝެޑިއުލް އެކުލަވާލާއިރުގަ ވަގުތު އެބަ ހުސްކުރޭ. އެއާ އެކީގަ އެމީހުންނަށް މެޗަށް ހަމަޖެހުމާ އެކީގަ އެ މެޗެއް ސީދާ އެ މެޗެއްގަ ވާދަކުރާ ޓީމްތައް ދެނެގަނެ، އެ މެޗަކަށް ސިކުނޑި އެބަ ތައްޔާރު ކުރޭ. މެޗުގެ ކުރިން ތައްޔާރުވެ، މެޗުގެ ތެރޭގަ ލިބޭ ވަގުތުތަކުގަ ވެސް މަޝްވަރާ ކުރެވިގެންދޭ. އަދި ހަމައެއާއެކީގަ މެޗަށް ފަހުގަ އެ މެޗެއްގެ ގޯސްތަކެއް ހެދިފަ ހުރިތޯ އެބަ ބަލާ. މިކަމުގަ ރާއްޖޭގެ އެންމެ ފުންނާބު އުސް ރެފްރީންގެ އެހީތެރިކަން ލިބޭ ލިބުމަކީ މި މުބާރާތުގެ ކޮލިޓީއަށް ހާއްސަކޮށް ރެފްރީންގެ ފެންވަރާ މެދުގަ ސުވާލު އުފައްދަން ޖާގަ ހަނިވާ އެއް ސަބަބު. ރާއްޖޭގެ އެންމެ ޓޮޕް ރެފްރީ މި މުބާރާތުގެ ތެރޭގަ ހުރިހާ މެޗްތަކެއްގަ ހިނގަމުންދާއިރުގަ މި މުބާރާތުގެ ރެފްރީންނަށް އެހީތެރިވުމުގަ ބައިވެރިވާ ބައިވެރިވުން. އަދި 10 ވަނަ މުބާރާތް ކުރިއަށް ދާއިރުގަ މި މުބާރާތަކީ މި ވީޑިއޯ ސަޕޯޓް ބޭނުންކުރާ ފުރަތަމަ ގޯލްޑަން ފުޓްސަލް މުބާރާތް. އެކަމުގައި ވެސް ރާއްޖޭގެ އެންމެ ފުންނާބު އުސް ރެފްރީން ކޮންޓްރޯލް ރޫމް ތެރޭގަ އަދި ހަމައެއާއެކީގަ އެހެން ރެފްރީންނަށް އެހީތެރިވުމުގަ ބައިވެރިވާ ބައިވެރިވުމަކީ މި މުބާރާތަކީ އެންމެ ފެންވަރު ރަނގަޅު ރެފްރީންނާ އެކީގަ ކުރިއަށްދާ މުބާރާތެއްކަން ސާބިތުވެގެންދާ ހެއްކެއް. މިހާރު އަސްލު މި ގޯލްޑަންގަ ހަމަ އަޅުގަނޑުމެންގެ މި ރެފްރީންގެ ކަންތައްތައް މި ކުރިއަށް ގެންދާ ގޮތަކީ ހަމަ ކޮންމެ މެޗެއް ނިމުނީމަވެސް އަދި އެ ޖެހުނު ކަންކަން ބަލާ ރެފްރީންނަށް އެ ދޭންޖެހޭ އިރުޝާދުތައް ރެފްރީންގެ އިންސްޓްރަކްޓާސްގެ ލެވަލްގަ އަދި އެ މެޗެއް އެސެސް ކުރާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްކޮށް އެ ރިވިއު ކުރޭ. އަދި ޓީމުން އަދި މެޗަށް ތައްޔާރުވާއިރުގަ ވެސް ރެފްރީ ޓީމުން އައިސް އަނެއް ޑިސްކަސް ކޮށްފަ މެޗު ކުރިއަށް ގެންދާނެ ގޮތާ މެދު އެމީހުން މަޝްވަރާ ވެސް ކުރާނެ. އަދި އޭގެ އިތުރުން އަނެއް މެޗަށް މިހާރު ހާއްސަކޮށް ވީޑިއޯ ސަޕޯޓް ބޭނުން ކުރާއިރުގަ ވަރަށް ބޮޑަށް ރެފްރީން ވެސް އެއަށް ވެސް އެވެއާވަމުން ދަނީ މިހާރު. އަސްލު މި ގޯލްޑަން ފުޓްސަލްއަށް އަޅުގަނޑުމެން ކުރިޔާލާ ރެފްރީން ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން، ގޯލްޑަން ފުޓްސަލްއަށް ރެފްރީން ކުރިޔާލާ ޕްރެކްޓިސްއާ އެއްޗެހިކޮށް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ތިބި. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ސީނިއާ ރެފްރީންގެ އެޑްވައިޒާ އެއްކޮށް، އަޅުގަނޑުމެން މިއަންނަނީ މެޗުތަކަށް ފަހު މެޗެއް އަދި މެޗުގެ ވީޑިއޯތަކާ އެއްޗެހި ބަލާ ތައްޔާރުވަމުން މިއަންނަނީ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން މިސާލަކަށް ބުނާކަންޏާ މިހާރު މިއޮތީ މި ގޭމްތަކާ އެއްޗެހި ވަރަށް ބޮޑަށް ބަދަލުވެ ކުރިޔާ ޚިލާފަށް ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. ކޮންމެ މެޗެއްވެސް ނިންމާފަ އެ މެޗުގެ މިސްޓޭކްތަކާ އެއްޗެހި އައިޑެންޓިފައި ކޮށްފަ ކުރިޔަށް އޮންނަ މެޗަށް އަޅުގަނޑުމެން ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާފަ އެކަންތައްތައް ވެސް ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ސީނިއާ ރެފްރީންނަށް ތިބި މީހުން އަޅުގަނޑުމެން ދޭ އެޑްވައިޒާ އަދި އެންމެ ބޮޑަށް އުފާވަނީ މެޗުތަކުގަ ހެދޭ މިސްޓޭކްތައް ދެން އަންނަ މެޗަކަށް ރަނގަޅު ކުރުމަށްޓަކާ ހުރިހާ ކުދިންވެސް ދޭ އެއްބާރުލުން. އެގޮތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި މުބާރާތުގަ އަނެއްކާ ވާގޮތަކީ ވީއެސް ބަލާ ފުރުސަތު އިންނާތީވެ އަޅުގަނޑުމެން ހަމަ ކުޅުވާލާފަ ދެން ބަލާލާފަ މި އަނެއް ކޮށްލަނީ. އެއީ ވަރަށް ބޮޑަށް ހަމަ ކުރިއެރުމެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ ވީއެސް އިނުމާއެކީ ގޮސް. މިހާރު މުބާރާތް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން ޕްރީ ޓްރޭނިން ޕްރޮގްރާމެއް ހިންގާފަ، ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ފިޒިކަލް ޓްރޭނިން ޕްރޮގްރާމްތަކެއް ހިންގާފަ އަސްލު މުބާރާތް ފެށިފަ މިއޮތީ. ދެން އެގޮތުން މިހާރު އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މިހާރު ވީއާރް މި ފަށާފަ މިހާރު މިއޮތީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ވީއާރްގެ ޕްރެކްޓިސްތަކާ އޭގެ ޓްރޭނިންތަކެއް ކުރިއަށް ގެންދެވިފަ އޮތީ. މުބާރާތަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެ އަސްލު ފެށިފަ މިއޮތީ. އަޅުގަނޑުމެން މުބާރާތް ފެށުނީއްސުރެ ފުރަތަމަ އެންމެ އިސްކަމެއް ދިނީ މި ކުލާސްތައް ހިންގަން. ގޯލްޑަން ފުޓްސަލް އެސޯސިއޭޝަނުން އިސްނަގައިގެން އަޅުގަނޑުމެން ހުރިހާ ރެފްރީން ތަމްރީނު ކުރަން އެކި އެކި ކުލާސްތައް ފުރަތަމަ އަނެއް ހަފްތާ ތެރޭގަ ކުރިއަށް ގެންދިޔަ. ހަމަ އެގޮތަށް އަހަރުމެން މެޗަށް އަންނަނީ ފުރަތަމަ އަނެއް މެޗު އެޕޮއިންޓްމަންޓް ލިބުނީއްސުރެ އަނެއް އެއީ ކޮން މެޗެއްކަން އެނގިގެން އެ މެޗާ ދޭތެރޭ ރަނގަޅަށް މެޗު ރިވިއު ހަދާފަ. އަދި މެޗަށް އައިސް މެޗު ފެށުމުގެ ކުރިން ރެފްރީން ހަމަ އަނެއް އެ މެޗާ ދޭތެރޭ ރަނގަޅަށް އަންނަ އެ ރެފްރީއަކު ރަނގަޅަށް ވާހަކަ ދައްކައިގެން މެޗަށް އަރަނީ. ހަމަ އެގޮތަށް އަނެއް ރެފްރީންގެ އަނެއް މި ފިޓްނަސް ރަނގަޅު ކުރުމަށް ހަމަ ހަފްތާގެ އެއްފަހަރު އަނެއް އޮންނާނެ ހަމަ ޓްރޭނިން ކުލާސްތަކެއް. ހަމަ ބަރާބަރަށް ކުލާސްތައް ކުރިއަށް ގެންދާ ކަމަކީ އަނެއް އަޅުގަނޑު ފާހަގަކުރާ ކަމެއް. އަދި މެޗު ނިންމާފަ ވެސް އަޅުގަނޑުމެން އަނެއް ވީއެސްއޯ ހަމަ ތުރޫކޮށް އަނެއް ރެފްރީން ހަމަ މެޗް ބްރީފިން ނިންމާފަ އެ އިންނަ މިސްޓޭކް އަޅުގަނޑުމެން ހަމަ ރިވިއު ހަދާފަ ކޮންމެ މެޗަކަށް ވެސް އަޅުގަނޑު އަންނަނީ. އަދި އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މުބާރާތުގަ ދަނޑު ބޭރުގަ މެޗުތަކަށް އިންސާފު ކުރުމުގަ ރާއްޖޭގެ އެންމެ ފުންނާބު އުސް ރެފްރީ މިކުރާ މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެން އަގުވަޒަން ކުރަން ޖެހޭ މަސައްކަތެކޭ. 70އަށް ވުރެ ގިނަ ގުނަ ރެފްރީން މިކުރާ މަސައްކަތްތައް އަޅުގަނޑުމެން މި މުބާރާތުގެ ތެރެއިން ބަލައިގަންނަން ޖެހޭ.